라떼 맛이? 뻑뻑한데? 모나카니까. 아니 모나카를 생기게 먹는 사람은 내 스타일 아니다. 근데 모나카 이런 거 안 좋아해. 아니 똑 부드러우나? 그럼 찹쌀떡. 아, 다 떨어진다. 다 치워래. 맛있다. 이것도 먹어봐. 생크팔. 와, 이거 차에서 보면 안 된다 이거. 까다에 품격 있는 리뷰를 하는 시간인데 차가 왜 나와? 다 흘리고 있지 지금. 좀 먹자. 아까 떡인가? 구리앙빠이. 그게 두 가지 맛이 됐거든? 하나 고구마고 하나 사실은. 맛은 나 이거 할배들 입맛인데. 아니야. 고구마 나 팥 먹을 거. 뭐? 팥 먹을 거야. 나 많이 못 먹어. 맛봐. 근데 아까 할매 입맛인가? 맛있는데? 맛있다. 모나카는 좀 단데 이건 맛있다. 이건 또 먹고 싶다. 나부아가 피라니 말고도 다른 색깔도 있다. 이렇게 넣을까? 넣어볼까? 향기 좋지 그거? 아니 이게 용량이 이게 더 싸더라. 아빠